The Snowy Day 어순편 시작하겠습니다. 자, 발음편 훈련하고 오셨죠? 그러면 이제 자신감이 붙었으니까 이제 본격적인 의미에 대해서 한번 살펴보도록 할게요. 자, 지금 날씨가 어떠하든지 좀 밖에 눈이 내리는 것을 상상을 하면서 자, 같이 한번 이제 아침이라고 생각하고 한번 눈을 뜹니다. One winter morning. 어느 겨울 아침이에요. Peter. 자, 지금 책상에 보이는 소년이 Peter이고요. 이제 막 잠에서 일어났어요. Woke up and looked out the window. 자, 고개를 들어서 고개를 이제 움직여서 한번 우리도 창문 내다볼까요? Looked out the window. 밤새 내내 눈이 내렸나 봐요. Snow had fallen during the night. 자, 눈에 보이는 모든 게 지금 다 완전 덮였어요. It covered everything as far as he could see. 자, 근데 바로 나가보고 싶지만 일단 밥은 먹고 가야죠. After breakfast, snowsuit. 자, 젖지 말라고 이런 snowsuit을 입었는데요. He put on his snowsuit and ran outside. 밖으로 막 달려나갔어요. 지금 눈이 이 아이보다 더 많이 쌓여있죠? The snow was piled up very high. 근데 길을 따라 다 이렇게 눈이 쌓여있네요, 지금. Along the street to make a path for walking. 지금 이렇게 삽질을 했든지 쓸었든지 지금 이제 길을 만드느라고 눈을 다 한쪽으로 높게 쌓아올렸어요. Crunch, crunch, crunch. 눈 밟는 소리. His feet sank into the snow. 발이 계속 이제 눈에 묻히는 거예요. He walked with his toes pointing out like this. 자, 책 보시면 발끝을 point out, 그러니까 바깥을 향해서 지금 걷고 있어요. 이렇게. He walked with his toes pointing in like that. 이번에는 발끝을 안쪽으로 모아서 걷고 있네요. Then he dragged his feet slowly to make path. 이번에는 발을 질질 끌면서 천천히 가봅니다. 그러면 발자국 대신에 어떤 긴 자국이 생기죠. And he found something. 뭔가를 찾았어요. Sticking out. 툭 튀어나오는데 of the snow that made a new track. Sticking out of the snow. 눈 속에서 뭔가 이렇게 삐져나와 있는데 그게 또 새로운 길을 만들고 있었나 봐요. It was a stick. 하늘 막대기예요. A stick that was just right for smacking a snow-covered tree. A stick. 하나의 막대기인데 어떤 막대기냐면 딱 알맞은 막대기예요. 뭐냐면 그 눈 덮인 나무를 막 이렇게 쳐대는 게 딱 알맞은, 그러니까 장난치기 알맞은 막대기예요. Down fell the snow. 눈이 떨어지네요. Plop. 털썩, 풀썩. On top of Peter's head. 피터의 머리로 아주 떨어져 버렸네요. 자기가 쳐놓고 자기가 당한 거예요. He thought it would be fun. 진짜 재밌을 것 같다고 생각했어요. To join the big boys in their snowball fight. 저기 보니까 형아들이 막 눈싸움하고 놀고 있어요. 그래서 나도 재밌겠는데 하고 갔는데, but he knew he wasn't old enough. 웬걸, 상대가 안 되네요. Not yet, 아직은요. So, 그래서 이제 혼자 놀기에 진수를 보여주고 있어요. He made a smiling snowman. 눈사람을 만들었는데, 웃고 있는 눈사람을 만들었어요. And he made angels. 자, 눈 속에서 이렇게 팔다리 움직이니까 이렇게 천사 같은 모습이 나오네요. He pretended he was a mountain climber. 자, 눈 쌓인 곳으로 이제 올라가면서 나는 등산가야 이런 혼자 놀기도 하고. He climbed up a great big tall heaping mountain of snow. 자, 눈이 쌓이는 것을 이제 그 아주 그냥 높다란 산으로 생각하면서 올라갔어요. 그리고 and slid all the way down. 한순간에 눈썰매장이 됐네요. 쭉 타고 내려왔어요. He picked up a handful of snow. 자, 눈을 한 움큼 집었고요. And another. 그리고 또 한 번 집고 And still another. 또 눈 한 움큼을 집어서 He packed it round.
자, and firm. He packed it round and firm. 자, 이것을 꼭꼭 뭉쳐서 둥글고 아주 단단하게 만들었어요. And put the snowball in his pocket for tomorrow. 야, 오늘만 놀기 아쉬우니까 내일도 놀려고 이렇게 스노우볼, 눈덩이를 만들어서 주머니에 넣었어요. Then he went into his warm house. 자, 이제 따뜻한 집으로 돌아갈 시간이에요. He told his mother all about his adventures. 집에 도착해서 이제 엄마한테 눈 쌓인 거, 막대기로 나무 친 거, 애들이랑 형아들이랑 눈싸움 하려다가 조금 너무 상대가 안 돼서 좀 혼자 놀면서 눈싸움들 만들고 이것저것 다 중얼중얼 얘기했겠죠? While she took off his wet socks. 언제냐면 그 엄마가 그 아이의 그 젖은 양말을 벗겨주는 동안 이런 그 처음부터 끝까지 다 중얼중얼 얘기를 했나 봐요. And he thought and thought and thought about them. 그리고 생각했어요. 무엇을 생각했을까요? 아까 말했던 adventures. 오늘 재밌게 놀았던 거 정말 너무 너무 재밌어서 계속 생각을 했어요. Before he got into bed, 자, 이제 침대 잠자러 가기 전에 he looked in his pocket. 자, 주머니 한번 살펴봐야죠. His pocket was empty. 근데 텅 비어 있네요. 분명히 눈 세 움큼이나 집어서 넣었는데 The snowball wasn't there. 스노우볼이 없어요. He felt very sad. 어디 갔지? 알 수 없지만 그런 참담한 심정으로 잠들었네요. While he slept, he dreamed that the sun had melted all the way snow. 꿈에 태양이 그 모든 눈을 다 녹이는 꿈을 꿨어요. But when he woke up, 근데 일어났을 때 his dream was gone. 자, 이제 꿈을 깼죠. The snow was still everywhere. 보니까 아직 눈이 진짜 사방에 아주 내리고 있어요. New snow was falling. 눈이 계속 오고 있는 거예요. After breakfast, 아침 먹은 후에 he called to his friend from across the hall. 자, 이제 친구까지 불렀어요. And they went out together. 같이 나가서 into the deep, deep snow. 자, 이렇게 깊게 쌓인 눈 속으로 이제 갑니다. 여기까지 또 한 권의 책을 마쳤네요. 조금 이제 빨리 의미를 넘어가 버린 감이 없잖아 있는데, 자, 한 문장 한 문장 또는 한 단어 한 단어 꼭꼭 씹으면서, 자, 이 의미들이 그 나에게 어떤 이미지나 어떤 감각으로 확확 꽂혔으면 더 이제 이 책이 체화될 거예요. 그래서 한번 읽었으니까 아 됐다 하지 마시고 한번 생각나면 또 읽어볼까 하면서 그 한국말로 말해드린 것이 영어로 다시 어떻게 쓰였는지 되새기면 정말 좋을 것 같습니다. 자, 그러면 여기까지 하고요. 다음 동화에서 또 만나요.